정원사 1렙입니다. 해석기 한참 들려. 오, 첫 의자는 엄청 빨리 파괴한다. 응. 이거 속삭이는 그래서 거 아무것도 처음에 아니고 깨는 건 빠른데 나중에 느려서 일부러 처음만 살짝씩만 남겨두고서 깨는 경우 있어요. 나중에 대충 깨려고. 대충 부셨는데 엄청 좋은 거 부셨어요. 이거 부시다가 중간에 멈출 수 있어요. 달리는데? 돼요. 그냥 누구 떼면 달려가는데? 돼. 나중에 야, 다시 저기 할 수 누구 있어. 달려가. 아유, 야, 이걸 지금 어떡해. 지금 야! 저쪽에 의자 뿌겨갖고 절로 가는데. 야, 네가 한번 좀 이따가 영상 봐봐. 저거 맞추는 게 더 신기한 거야. 완전 쪼만해졌었어. 그거 좀만 해도 피격 범행 같을걸요? 난 나는 맞출걸? 얼마나 적어 해야 되는지 어떤 건지는 알긴 하는데 나도 적은 걸 많이 봐서. 병원사야. 이쪽에 의자 부수 보는 거 아니지? 의자 다 95%에서 멈췄어요. 근데 가끔씩 아씨. 나 놓침. 쟤 나 놓침. 있네. 가끔씩 막 요즘에 부수고 날 멈추고 하는데 날 저절로 쫓아. 채워질 때 이게 있어. 라인 들어와서. 행복한 거 아니에요? 난 네가 어디 있는지 아니 몰라. 의자가 저절로 뽑아져. 90%에서. 누가 제 속삭여. 그거 항아리 안에 있는 손. 요거 근데 장식이 있죠? 아니 그거 계속 소리 나면 없네요. 주변에 있다는 얘기일걸? 저거 보면은 알 수 있을걸? 아 진짜요? 주변에 정원사 없으면 안 나와. 성공범위 진짜 넓다. 생존자가 있다는 소리? 그걸 풀렸, 응. 풀려? 풀린 것 같아. 풀렸다. 예스 마이 맘이라고 하는 거 같은데. 빰, 빰 빠라밤 빰, 빰빰빰 빠라밤 빰. 쟤 나이는 쪽. 깼다. 쟤 깨는 거다. 깨는 거. 광장장. 아, 정원사 있어서. 정서 때문에 비정상. 아, 나 맞았는. 야, 쟤 나 못 때린다. 뭐지? 뭐야? 쟤 나 못 봤는데 그냥. 정원사가 의자 깨는 것보다 딴 거 하는 게 나아요. 저 의자 깨면 안 돼. 저거. 야, 니네 좀 이따 이거 봐봐. 진짜 개 웃기는 거. 쟤 달린다. 계속 달린다. 계속 달린다. 계속 의자 달린다. 부신 곳으로 간다. 의자 붙고 가려고. 광대님 의외 오시는 겁니까? 전 이미 상작 가고 있습니다. 약간 난 정화사를 포기하겠다. 어차피 텔포 안 든 것만 해도 정원사는 그게 다 병원 안에 테라스에 있네 하나. 여기도 좌우 난간이가 좋긴 한데. 나 있는 데 와, 왔다. 근데 이 교정범위 왜 이렇게 넓어? 그 얘기면 몇 번째인지. 너무 놀라서요. 한 번 더 하고 싶은데 한 번 더 해도 돼요. 나 있는 쪽에 있어. 얘 이명 때문에 있다. 하나 누구 돌리고 있는 사람? 나 지금 시작한. 아, 맞았다. 씨. 아까 안 맞았었는데. 이쪽 있는 쪽인데? 여기가 힘드네. 저 하나 50%. 보고 싶어? 안녕. 들어가는 것보다 상자 가야지. 네, 옆에 상자 까는 어? 소리가 들리는데. 야, 쟤. 문 열어야지. 얘 나한테 있다. 아, 저리로 간다. 어디지? 나. 난 반대로 달려야겠네. 이거 의자 이거 의자 7개 남았다는 거 고치면 다시 채워져요. 그 숫자만큼. 툭치 않을까? 개구멍 그 작은 집 앞에 있어요. 베라스타야 여기가 이 정문인가? 형아 네가 그 발전기 수리하던 곳에 바로 앞에 있는 문이 정문이야? 모르겠어요. 문 열었어요. 둘 다 열었나? 내 쪽이다.
어디가 얘눈 빨가니? 눈 빨개. 아닌가? 눈 빨가네. 빨개. 아씨 나 어떡해. 나갔다. 맞으면서 누우면 맞으면서 갔어. 빨리 가라고. 그러다가 나갔다. 홍화가 야 나 이번 파 완전 대박이다. 내가 이거 올려야겠다 이거. 조원사